係嘛緊睜開，還無恁樣一連一把心。啊，幾人咧？貓仔大福，葉寶喜，山後谷。啊，係人啊，在哪位啊？ 在後背啦。 啊？門過啊，尋著啊！ 啊，係尋著个哦？ 欸，毋係，毋係啦，係真多人兜相共正尋著个。 啊，真多人？ 係啊，你喊阿叔離開了後，幾人歸下攏來啊！ 欸，在後背啦。 啊？欸，係仰子，係人攏來啊咧？ 門過个事情，𠊎人攏知啊。 大家做伙來尋啊，一定會尋著个。𠊎負責摎光收集做伙。 𠊎負責摎火切開。 𠊎負責摎你。 𠊎做葉寶喜助手。 大家好開始啊！哇，就靚个哦！ 若恁好，就尋門過啊，自家較好尋嘛。欸，門過啊，應該係輪到這个這位。啊，就係這个這位。 哦，交等𠊎就好啊，𠊎來摎火推埋。 你兜做到恁好！檢查啊！欸，𠊎檢查啊！ 哎，優秀哦！ 啊，總算尋著啊！ 實在真勞瀝你大家啦！飛起來啊！門過飛起來啊啦！ 欸，愛細義啊！還過行，就會跌落水底！啊！ 哈哈，可欣，係你啊！ 啊？較無人生氣啊！ 啊，門過頂肚去開啊啦！阿姨，𠊎就傷忒了啦！阿姨，𠊎真經就傷就傷忒了啦！阿烏啊！ 你轉來啊？ 阿烏啊，𠊎…… 下面最好啊，做無來食。 哦。 外頭風真大，緊，緊入來。 啊？ 先个忙，阿烏啊，這个下面好食無？ 哦。阿烏啊，你特別煮等𠊎食个哦。 當然囉，這下識講。 貓頭家，你哦，惡罵師傅啦！共𠊎這兜上強，賣到滿地攏係。 阿姊婆！ 哎喲，佢做麼个啦？ 嘿，阿姊婆！ 哈？ 𠊎食年糕喊阿烏咧。 哦，你講相片內底這個哦。這係𠊎烏啊和𠊎姨啦，肚項該個係𠊎啦。 嘿，阿姊婆，你細漢个時節真得人惜呢。嘿，阿姊婆，𠊎問你，你感覺你阿烏煮个蝦扁好食無？ 哎，𠊎共你頭講吼，𠊎烏啊煮个蝦扁吼，實在真歹食哦。𠊎烏啊吼，根本就無煮過。毋過吼，講嘛怪趣，該个氣味吼，𠊎攏毋會跈放開。大概因為該係𠊎烏啊，第一擺親手煮等𠊎食个蝦扁啦。唉。 啊？ 哎喲，你今日係食毋著藥哦，大無人生晒奶啊！ 因為𠊎佮意你啊！𠊎嘛真佮意你哦！ 哎喲，你人兩個今日鬥得係仰子啊？敢有事講哦，講到人生歡喜哦！ 欸，你講个其實个雞蛋，貓个大火，也有細人仔，到底係有影也無影？ 當然有影啊！嘿嘿，來共大家紹介，這位就係𠊎个姨婆，嘛係啊，𠊎頭好頭好个朋友哦。